জাদুরে আমি পাউরিত আমি জীবনে পারতাম নায়, আমার জাদু আমার বুকু তনে খিলা গেলা। আপনারা আমার দেখিয়া দেখবা, যারা জানি আমার জাদুরে কিতা লাগি মাররা, উপযুক্ত বিচার আমি পাইতাম। আরে আমি ফোন দিয়া বুঙ্গাবীর যা আছইন, জনে জনে ফোন দিয়া কইছি আমার ঘরে নিতা না। এর বাদে তারা জুরে রাইত অইলে ফোন দিয়া নেবে। আর যা চাইতো, আর আমি এগুর বিচার চাই, যে এগু বন্ধ অইতো। আমার ভাইর আইজ কুনু অভাব আছিল না, কুনু দুঃখ আছিল না। আমার ভাইরে কিতা লাগি তারা নিছে, কুনু অভাব আছিল না আমার ভাইর। আমার ভাইর সোনার সংসার ফালাইল, আমার ভাইর খাওয়া নাই। তো যে যেখান থাকি দেখরা অনুরোধ করি ভিডিওটা শেয়ার করবা। কেনে আমি চাই আমার ভাইর উপযুক্ত বিচার পাইতাম। কেনে কিছু কিছু জিনিস আছে ভুলার মতো নায়, ইটা আমার ছোট ভাই। তেউ যেরা বুঙ্গাগের যেরা আছে, আমার আব্বায় বারবার তারার গেছে অনুরোধ করছে যেন আমার ভাইরে ই চুরা চালানিত নিয়া ইগুলার মাঝে হারাইতো না। আমার আব্বা ওজন সাইটেও আছইন, বারবার তারারে যতজন চুরা চালানি আছে সবরে জনে জনে লাম্বার নিয়া ফোন দি কইছে যেন ইগুলা তারাইও না। তার বাদেও গেছে গি, ঠিক আছে, নিছইন তারা, কিন্তু বাংলাদেশ সরকারর গেছে একটাউ দাবি জানাইয়ার একটাউ যেন এইরকম যত অন্যায় করউক, মনত করউক্কা ধরিয়া নেউক, ধরিয়া নিয়া তারা শাস্তি দেউক, অতটুক করউক, জেলও নেউক, কিন্তু মনত করউক্কা এই গুল্লি করি মারিয়া মারাটা কিন্তু ইটা নিয়মর মধ্যে পড়ে না। তো যেখান অই গেছে, অই গেছে, আমার ভাইরে আমি মনত করউক্কা আমি রিটার্ন চাই যে কুনু পর্যায়ে। আর মাতার তো মন মানসিকতাও নাই, আপনারা বুঝরা। তো কথা অইলো বাংলাদেশ সরকারর গেছে ইটা আমি বিচার চাই। আমার বাড়ি অইলো কুলাউড়া থানা, 13 নম্বর ইউনিয়ন পড়ছে, 3 নং ওয়ার্ডও। আমার নাম রাজু আহমেদ, মৃত তারা মিয়া। এরে যেরা নিছে ফার্স্ট আসামিরে আমি রাইত আমি গিয়া এই জাগায় থাকি না, না আমার ভাইরে এমন করতে পারতো না। আমি 3 দিন আগে, আইজ থাকি 1 সপ্তাহ আগে আমার ভাইরে এই জাগাতে আমি নিয়া গেছিলাম, নিয়া ডাক্তর গেছে নিয়া ওরে ঘুমর ঔষধ খাবাইয়া আমি কিন্তু 2 দিন বন্তেই রাখছি। এর বাদে ওরা রাত্রে কল দেয়, আমি আমার ভাইর মোবাইল বন্ধ করছি। বাদর দিন 3টার সময় উঠছে, উঠার বাদে ওরা ফোন দিছে, ফোন দেওয়ার বাদে আমি আমার সাইকেলটাও দিয়া দিছি, কই ওর মন ফ্রেশ থাকবো, ঘুরাউক ইখানে, আমি ইখানে চাইয়ার না টোটাল দিতাম। আমি রবির বাজার থাকি আমার বাসা আছে। তার বাদে ওরা ফোন দিছে, ও আইছে, আইয়া আইজ 5-6 দিনর মাথাত আইজ এই ঘটনা ঘটছে। তারার শাস্তি চাই আমি। আমি চাই যেরা ইনো চুরা চালানি যত ব্যবসায়ী আছে, সবর শাস্তি হোক, বা সব ই জাগাত এই বছরর ভিতরে এই গ্রামর ভিতরে তিনটা এই দুর্ঘটনা ঘটছে। এই আমার লাগা ঘরো একটা ভাতিজা আছে, তারও 13 বছর বয়স, যাও মরে 15 তাই 16-18 বছরর ভিতরে। ওই যেন ওই দেখউক্কা, ও এরারে নে, তারা চাইয়া চাইয়া। এরার তো জ্ঞান বুদ্ধি অতটাও অয় না, 15-16 বছরর। তারা দেখা যায় পিছে রইছে, দেখাই, ওই তো টেকার লোভ দেখাই। আনে আমার ভাই, আমার 10 জন কামলা খাটাই আমি, আমার বাজারো তিনটা গাড়ি, ওই যেন আর একটা গাড়ি, চাইরটা গাড়ি। অলরেডি আমার চাইরটা গাড়ি আছে, আমি 10 জন মানুষ আমার তলে খাটনি খাটে। আমার ভাই কি বুঙ্গাত যাওয়া লাগে, চুরি করা লাগে, আমার ঘর বাড়ি দেখতে এমন মনে হয়। কষ্ট অইলো আমি, যেরা আমার এই ইয়ো করছে, ইটা আমি, ও ফার্স্টে যেরে আমি পাইছি, ইটা ভাবছিলাম না, হে যেন আমার ভাইরে নিছে। তার নাম অইলো তানু মিয়ার ফুয়া, ওই আমরার গ্রামও। তার নাম অইলো রেনু মিয়া। তারে আমি রাইত 3টার সময়, 2টা 25 মিনিটে আমার গেছে কল আইছে যেন আমার ভাইরে গুল্লি করিচ্ছে পুলিশে। এ সময় আমি বুঝছি না যেন আমার ভাই মরছে যেন। এ সময় বাসা থাকি বারইয়াও তারে পাইছি আমি, ফেকুড়া যার। তো তারে জিকাইলাম, "কিতা লাগি তুমি?" অখন কইছে, "আমার বাচ্চাইন অসুস্থ অই গেছে হঠাৎ করি, আমার হউর বাড়ি আমি যাওয়া লাগে।" ইখানে আওয়ার বাদে আমি হুনছি যেন হে আছিল, তার বনি জামাই আছিল, তারা লইয়া গেছে, বুঝছেন নি? সুমন একজন আছে, রইস আছে একজন, তারা লইয়া গেছে, তারা পিছে রাখছে আর আমার ভাইরে আগে পাঠাইছে। আর তারা গুল্লির শব্দ হুনিয়া তারা আইয়া সব পলা। সীমান্ত রক্ষা যেরা করে, তারারে দুষিয়াও লাভ নাই। সীমান্ত রক্ষা যেরা করে, এরারে দুষবায় কিভাবে? মনে করইন আমার গ্রাম ইটা, আমি কুন দিকে গিয়া এদিকে হামাইতে পারমু, ইটা তারা বা চুরারা ভালা উঠিয়া জানে, ঠিক আছে? কিন্তু তারারে ক্লান্ত, খুব ক্লান্ত বানায়, তারারে মাধ্যমে আমার কুনু কুন্তা কওয়ার নাই। যে বুঙ্গাড়ি বা চুরা কারবারির এরার বিপক্ষে মাতিয়া, এরা দেখা যাইবো আমারে মনে করউক্কা পরবর্তীতে ইটা জুলুম করবো, ইয়ে করবো। ইটাও আমি আগে সরকারর গেছে অগ্রিম জানাইয়া রাখিয়ার যেন আমার যদি কুনু লাইবল কুনু ক্ষতি অয় যদি, তে ইটাও তারারে ধরতে পারবা, ও বাটে মনে হয় নিরাপত্তা দিতে অইবো। এমনও আছে আমার গাড়ি গুড়ি বারইয়া যায়, এই দেশো অলাউ অয়, যেন আইজ যদি দুশমন অয়, তে ইয়াবা তিনটা ইন্ডিয়া থাকি আনি লাইবো, আমার সাইকেলও দিয়া দিলাইবো, দিয়া দেখা যাইবো বাদে ইটার আসামি আমারে বানাইয়া দিলা। এমালাও ই আমরার ইখানো ইলা বউত অইছে, আর অওয়ার বাকি নাই, ইলা অইছে বউত। ইটা আমি সরকারর গেছে আমার নিরাপত্তা চাইলাম, আমার ভাইর বাপর সবর নিরাপত্তা চাইলাম। আমি তো থাকি বাজারো, আমার এক ভাই থাকে, মা আর অখন তো আর একটা ভাই আছিল, এও থাকতো না, এলিও ছোট ভাই একটা আছে, আর মা আর বাপ। তারে আমি বিদেশ পাঠাই দিমু, তবু হে ইবা যাউক না। তো আমিও মাতিছি তারে, বুঝাইছি, বুঝানির মাঝে তার নানায় বুঝাইছইন, বুঝাইয়া কইছইন, "তোরে বিদেশ পাঠাই দিবা।" আর বিদেশ যদি অলে যায় না, তে রাজুর তার ভাইর ব্যবসা আছে, তোর ভাইর লগে লগে থাকিস, তোর ভাইর ওটা তুরা তুরা মাইনষে করইন কাম, তোর ভাইর লগে তুই তো করিস, তবে ইতার গেলা ভাই সাইড যাইবে, ইতা ফাইন তোর লগ ধরিস না তুই। চাইস রে ভাই ইতার গেলা। বুঝাই বুঝাইয়া দিছইন, খাইলুনি আমরা নাই।